टुकड़ा क्या कहना उसका आखिरी दावत में जैसे वो शाही टुकड़ा उसके जैसी न कोई नाज़ी बड़ा हिट है वायरल हो गया ये ट्वीट আমার ব্লগটা স্টার্ট কর। হ্যাঁ বলে কি তো গাইস আমরা এসেছি এখানে ফটো শুট করতে। আমার ব্যাকগ্রাউন্ডটা খুব সুন্দর, যার পেছনে আছে একটা ড্রেন, সামনে আছে একটা খুব সুন্দর দেওয়াল, আমার পাশে আছে একটা গরু, একটা ছাগল টাগল এলে পুরো সম্পূর্ণ হয়ে যাবে, একটা মানে সুন্দর ব্যাকগ্রাউন্ডে ফটোটা উঠে যাবে। আমি আর বকতে পারছি না ফালতু কথা, অত বকা যায়নি, এগুলো ফালতু ছিল, কন্টেন্ট ছিল তো। তোমার কন্টেন্ট করে দিলাম, কি বলছো? কি বলছো? সেই হাই বেবি, হাই বেবি করো, বেশি বাড়াবাড়ি একদম ঠিক না, ঢুসি দিলে গেলাম। এটা ভাগ বাবা, যে সবাই আমাকে ধোকা দিচ্ছে, দে দে আজ গাছও আমাকে ধোকা দিচ্ছে, দে নো প্রবলেম। না তাড়াতাড়ি করো, বাড়ি যাবো। কাকু আমি এখানে ভিডিও শুট করতে এসেছি, কোনো প্রবলেম হবে? ঠিক আছে। এমনি জিজ্ঞেস করলাম তোমাকে। আমার বিয়ে আজকে ভোজ খেতে চলে যাবে 18 তারিখে। বাকিটা শুধু আমার কথাই বুঝছিল, ও কিন্তু আমারটাকে একবার তো সাড়া দিয়েছে। আমরা ভোরে ব্রাইড করতে এসেছি, দেখে দরজা লাগিয়ে দিল। কিরিং কিরিং কই? কি কই? লাগবে না তো কি করে মানুষ বুঝবে যে আমি যাচ্ছি? কিরিং কিরিংটা কিরিং কিরিং বাই থেকে বলতাছে না, এইটা এখানে বলে না, বলছে জস খা বলা পুড়তে হবে। চলো আমার এক নতুন মস্তানি শিখেছে, আদরে আবদারে চোখে সে লিখেছে। মন আমার এক নতুন মস্তানি শিখেছে, আদরে আবদারে চোখে সে লিখেছে। তুমি যে আমার, তুমি আর তো কারো না, আমায় ভুলবে না, এই কথা ভুলবে না। মন আমার এক নতুন মস্তানি শিখেছে।
যত প্রেম নাও দিলাম তোমাকে, তোমার যা আছে দাও সবই আমাকে। আমার যত প্রেম নাও দিলাম তোমাকে, তোমার যা আছে দাও সবই আমাকে। ভালোবাসি আর তুমি কাউকে বলবে না, আমায় ভুলবে না, এই কথা ভুলবে না। মন আমার এক নতুন মস্তানি শিখেছে, আদরে আবদারে চোখে সে লিখেছে, তুমি যে আমার, তুমি আর তো কারো না, আমায় ভুলবে না, এই কথা ভুলবে না। মন আমার এক নতুন মস্তানি শিখেছে। मुंडा थोड़ा ऑफ बीट है पर कुड़ियां दे नाल बहुत स्वीट है। मुंडा थोड़ा ऑफ बीट है पर कुड़ियां दे नाल बहुत स्वीट है। ढोंगी सा ये बड़ा ढीठ है, वायरल हो गया ये ट्वीट पर फूल वूल करने में कूल तू बड़ी तेज कटारी है। शगन तेरी की लगन तेरी की हमने कर दी तैयारी है। नचते ने सारे रंग मिल के आज हिले डुल के ले सारे के सारे नजारे। नचते ने सारे रंग मिल के आज हिले डुल के ले सारे के सारे नजारे। खसमानू खाने लालू बड़े करारे, चढ़ चढ़ के चौबारे करम नाल स्वीटू आजा मारे। आलू बड़े करारे करम नाल लालू बड़े करारे, चढ़ चढ़ के चौबारे करम नाल स्वीटू आजा मारे। मुंडे पेलेंटी मेरे लिए हो गए सेंटी, तेरे लिए मैं सेट हूँ इस बात की गारंटी। पर फूल वूल करने में कूल तू बड़ी तेज कटारी है। सहरा बांध के कूद फांद तुझे ले जाना इस बारी है। नचते ने सारे रंग मिल के आज हिले डुल के ले सारे के सारे नजारे। नचते ने सारे रंग मिल के आज हिले डुल के ले सारे के सारे नजारे। खसमानू खाने डीजे गाने बजाने आ, रुठड़े रुठड़े चीजा फूफड़ हमने सारे मनाने आ। जोर जोर से शोर वोर कर डीजे गाने बजाने आ, रुटड़े रुटड़े जीजा फुफड़ हमने सारे मनाने हाँ। पर फूल वूल करने में कूल तू बड़ी तेज कटारी है। शगन तेरी की लगन तेरी की हमने कर दी तैयारी है। नचते ने सारे नचते ने सारे नचते ने सारे रंग मिल के आज हिले डुल के ले सारे के सारे नजारे। नचते ने सारे रंग मिल के आज हिले डुल के ले सारे के सारे नजारे। नचते ने सारे नचते ने सारे खसमानू खाने
সমারোহে এসো হে পরমতর সুন্দর এসো হে সমারোহে এসো হে পরমতর সুন্দর এসো হে ঝনক ঝঙ্কারে উড়ায় শঙ্কর কমেছে দুয়ার দেরি নাহি আর এসো এসো বাবা তুমি কোথায় চললে দাসিয়ান ঠিক আছে যে রূপে লোলাট সখী সিঁদুরে সাজালো সিঁদুরে এসো হে যুগন্ধর সুন্দর এসো এসো সমারোহে এসো হে পরমতর সুন্দর এসো হে ফিরছি ঘরে রোজ এক পা ভিজিয়ে কেউ দেখার আগেই নিচ্ছে শুকিয়ে আমি রোজ পেতেছি কান যদি শুনতে কিছু পাই সত্যি মিথ্যে আজ করছি না যাচাই আমি চাই কি চাই না এটা কি করে বোঝাই যেন নিজের কাছেই আমি ধরা পড়ে যাই শুভ দৃষ্টি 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 কখনো মনে হয় চিনি না তোমায় করেছি অভিনয় হেরেছি খেলায় ও, কখনো মনে হয় চিনি না তোমায় করেছি অভিনয় হেরেছি খেলায় দারুণ অবহেলায় আমি চাই কি চাই না এটা কি করে বোঝাই যেন নিজের কাছে আমি ধরা পড়ে যাই শুভ দৃষ্টি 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 বিধি রে
বেলার ছেলে বেলা মনে পইরা যায় পিছু ফিরা চায় রে কন্যা পিছু ফিরা চায় বিধি রে বিধি রে ও বিধি রে মায়ের আদর ভালোবাসা সে কি ভোলা যায় দুটি চোখে জলে যেন নদী বইয়া যায় চরণ চলে আগে তবু মন যে ফিরা চায় চরণ চলে আগে তবু মন যে ফিরা চায় বিধি রে বিধি রে ও বিধি রে এই কুলেতে কন্যা বিদায় ওই কুলেতে বড় পথের বাধায় থামে না তো সতীর রাঙা চরণ হয় দুঃখে সুখে পতির পাশে থাকতে পরাণ চায় দুঃখে সুখে পতির পাশে থাকতে পরাণ চায় বিধি রে বিধি রে বিধি রে আজ থেকে আমি তোমার সব ভাত কাপড়ের দায়িত্ব নিলাম। তোর কি যে মন খোঁজে বল না আমার, তোর চোখে চোখ রেখে সন্ধে নামার, তোর চেনা হাসিতে আমি হারা
পথে আজ পাড়া ঘুম ঘুম দু চোখে তোকে মন ছুঁয়ে যায় আধো আলোয় ইচ্ছেরা শুধু উড়তে চায় आशियाना मेरा साथ तेरे है ना ढूंढते तेरी गली मुझको घर मिला आबदाना मेरा हाथ तेरे है ना ढूंढते तेरा खुदा मुझको रब मिला तू जो मिला लो हो गया मैं काबिल तू जो मिला तो हो गया सब हासिल हाँ मुश्किल से ही आसान हुई मंजिल क्योंकि तू कब तक चले इन्हीं में तो मेरी सुबह भी ढले शाम ढले मौसम ढले ख्यालों का शहर तू जाने तेरे होने से ही आबाद है हवाएं हक में वही है आते जाते जो तेरा नाम ले देती है जो सर हवाएं न जाने क्या बताए हवाएं हवाएं ले जाए तुझे कहाँ हवाएं ले जाए मुझे कहाँ हवाएं हवाएं ले जाए जाने कहाँ न मुझको खबर न तुझको पता तो छुपा के रखा खाते सजा के तुम्हें मेरी वफा रख अपना बना के मैं तेरे लिया यारा ना पावी कदे दूरियां तेनू रखा तो छुपा के रखा खाते सजा के तुम्हें मेरी वफा रख अपना बना के मैं तेरे लिया यारा ना पावी कदे दूरियां मैं जीना है तेरा मैं जीना है तेरा तू जीना है मेरा कस लेना की नखरा दिखा के दिल दियां गल्लां करांगे नाल नाल बह के अख नाल अख नू मिला के दिल दियां गल्लां माहिया मेरे माही जानिया जानी माहिया मेरे माही जानिया जानी कितना सोना तू कितना सोना तू कितना सोना तू
কে প্রথম চেয়ে দেখেছি কিছুতে পাই না ভেবে কে প্রথম ভালোবেসেছে তুমি না আমি কে প্রথম কাছে এসেছে কে প্রথম চেয়ে দেখেছি কিছুতে পাই না ভেবে কে প্রথম ভালোবেসেছি